ভাই, অনে পবিত্র তো, অনে উগ্গো পবিত্র মানুষ অইলে অপবিত্র মাইনষর লই আঁট্টি লাইগ্গন দে। মুসলমানরে কোরআন শরীফত পবিত্র হইয়ে, আর কাফের মুশরিক অক্কলরে নাপাক হইয়ে। মুমেন অক্কল কি? পবিত্র। মুমেন অক্কল কি? পবিত্র। জানাজার নামাজ, আঁরার মুসলমান ফারাত এক্কান কুসংস্কার আছে। ইয়ান এক্কান হই দি। আঁরার মুসলমান ফারাত এক্কান কুসংস্কার আছে যে হবর কুরনর ফরেও দেইজ্জে বউত জনে গোসল গইত্তো যায়, আবার মুর্দারে গোসল গরানর ফরেও দেইজ্জে বউত জনে গোসল গইত্তো যায়। অনরা এনে হইবেন, আঁত্তে এক্কানা গোসল গাসল গরন ফরিবো, আঁই একটু উজু কালাম গইজ্জুম, গা ভিজি গেইয়ে, এই হিসাবে গোসল গরির দি। আঁই মুই ওই বান্দা ইবারে গোসল গরাই যে তল্লাই গোসল গরির দি ন। ওই মুমেন বান্দা ইবা মরি গিয়ে যে তো ফাক। মুমেন বান্দা ইবা মরি যাইলেও, হতা হন না, মুমেন বান্দা মরি যনর ফরেও কি? পাক। ইবারে গোসল দিয়ন ফরত দে, ইবারে গোসল গরি এহন নতুন হাফর চোফর ফরাই এরে আল্লাহর হাছে ফাঠান ফরত দে। ইবা নিজে উজু গরি ন ফারিবো যে। ইবারে গোসল গরন ফরত দে, ইবারে পবিত্র গরন ফরত দে, ইবা নিজেত্তু গরিবার সামর্থ্য নাই যে। বুঝছি না এবার? মুসলমান সদা সর্বদা, মুমেন সদা সর্বদা পবিত্র, সদা সর্বদা পবিত্র।